ハレルヤ。スクリーンに映っている植えることと水を注ぐ宣言をします。背中を離します。大声でアーメンを宣言します。手を上げ捧げる賛美をします。両手上げ切に叫ぶ祈りをします。聖書通読をします。霊性のある賛美をします。十字架で死に生まれ変わります。教会と生徒に仕えます。すべてのことに感謝します。体と心と物質の献身をします。福音伝播と伝道をします。命を懸けて捧げる礼拝にします。信仰によって立ち上がります。信仰によって前進します。恐れずにただ御言葉を信じます。行動を持って実践します。倒れてももう一度立ち上がります。与えられるまで求めます。見つかるまで探します。門が開かれるまで叩きます。アーメン。私たちに希望を与えてくださる神様、主だけを求めて喜びを持って主をたたえていきます。新しき地に、新しい基地に踏み出す、心に備えありやみよ。ヨシュアのヨシュアのごとく我も言わん、我が家と我は主に仕え、心に茂くありと聞く、恐るる心なきやみよ。ヨシュアのごとく我も言わん、我が家と我は主に仕え、群がるあがも何かあら、先立つ君はイエスなれば、取るべきところ直し、心強くし熱いさめ、ヨシュアのごとく我も言わん、我が家と我は主に仕え、ヨシュアのごとく我も言わん、アメン、我が家と我は主に仕え、もう一度ヨシュアのごとく我も言わん、我が家と我は主に仕え、いつも主だけを求めて賛美します。たゆまず天の行おう、飽きずに天の行おう、失望せず行えば刈り取られ、もう一度たゆまず天の行おう、飽きずに天の行おう、失望せず行えば刈り取られる神の国、見つめて誘惑に打ち勝とう、御国を抱いて絶望脱ぎ捨てよう、神の国夢見て絶えず歩み続ける、我が望み御国にある。
歩まず善を行おう。飽きずに善を行おう。失望せず行えば刈り取られる。もう一度たゆまず善を行おう。飽きずに善を行おう。失望せず行えば刈り取られる。神の国見つめて誘惑に打ち勝とう。御国を抱いて絶望脱ぎ捨てよう。神の国夢見て絶えず歩み続ける。我が望み御国にある。その時は顔と顔を合わせ主を見ることになり話し合えるから。神の国見つめて誘惑に打ち勝とう。御国を抱いて絶望脱ぎ捨てよう。神の国夢見て絶えず歩み続ける。我が望み御国にある。望みなる主よ、あなただけを賛美しあがめます。共におられる主を信じます。主が一緒にいる。迷う時でも一緒に私の道をすべて知ってる主がいつでも私の力、私の助け、私のそばにいる。私と歩み道を作る主、私のすべてなるイエス。主が一緒にいる。迷う時でも一緒に私の道をすべて知ってる主がいつでも私の力、私の助け、私のそばにいる。私と歩み道を作る主、私のすべてなる。私の力、私の助け、私のそばにいる。私と歩み道を作る主、私のすべてなる。私の力、私の助け、私の
そばにいる私と歩み道を作る主私のすべてなるイエスだから歌う私はいつもどこでも御心のままにしよう私は歌うあなたを御心のまま主を賛美し主だけを賛美してゆきますだから歌う私はいつもどこでも御心のままにしよう私は歌うあなたを御心のまま私を呼ばれるあなたの恵みを感謝してゆきますだから歌う私はいつもどこでも御心のままにしよう私は歌うあなたを御心のまま主を賛美し生きてゆくあなたの素晴らしい恵みに感謝しますいつも私と共におられる神様あなたを信じてゆきます喜びを持って主をたたえてゆきますどんな時でも私は賛美を決してやめることないそれはあなたが私を愛してることしてるからどんな場所でも私は賛美を決してやめることないそれはあなたが私と一緒にいて守っているから感謝し今もあなたが一番必要すべてを満たしてくれるお方恵みに応え目を上げ歌う賛美をやめることはないいつもいつまでも私への主の愛に感謝して私たちはいつも主をたたえますどんな時でも私は賛美を決してやめることないそれはあなたが私を愛してることしてるからどんな場所でも私は賛美を決してやめることないそれはあなたが私と一緒にいて守っているから信じます今もあなたが一番必要すべてを満たしてくれるお方恵みに応え目を上げ歌う賛美をやめることはないいつまでも主だけに感謝して賛美を主に捧げます賛美は永遠に賛美は永遠に賛美は永遠にあなたに賛美は永遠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 にもう
よすべてを満たしてくれるお方恵みに応え目を上げ歌う賛美をやめることはないいつもいつまでもいつもあなたを信じて目を上げて主を見るたたえます目を上げ賛美の中我が主を見る目を上げ目を上げ望みの中主を見る洗脳の主力くださる恐れは主にあって消えてしまうほざなほざなほざな賛美受けるべき救い主イエスほざなほざなほざななしてくださいあなたの御心信仰によってほざなほざなほざな賛美受けるべき救い主イエスほざなほざなほざななしてくださいあなたの御心もう一度感謝して主にほざなほざなほざな賛美受けるべき救い主イエスほざなほざなほざななしてくださいあなたの御心ハレルヤ救い主主だけをめたたえます信仰によって主だけを感謝しあがめますハレルヤ今まで自分を満たすために求めていたものを捨てるすべてを失っても惜しくないのはイエスを知ることが一番だからえられた二つの力知り主イエスの苦しみに預かるイエス・キリストの死と同じようになり主イエスにあるものとなるため目指してゆくキリストイエスにある神の栄冠を得るために後ろのもの忘れいたずら前におられるイエスに走りゆく自分を満たす
失っても惜しくないのはイエスを知ることが一番だからよみがえられた二つの力知り主イエスの来る死に預かるイエスキリストの死と同じようになり主イエスにあるものとなるため目指してゆくキリストイエスにある神の栄冠を得るために後ろのもの忘れいたすら前におられるイエスに走りゆく行いでなく行いでなくただイエスキリストを信じるし思って目指してゆくキリストイエスにある神の栄冠を得るために後ろのもの忘れいたすら前におられるイエスに走りゆく信仰により高く高神の国は絶えることない信仰により共に立ててゆこう主が来られるまで信仰により高く高神の国は絶えることない信仰により共に立ててゆこう主が来られるまで信仰により祈ってに前に進みます神様この私たちを主が覚えてくださり今日も御霊により私を導いてくださるその恵みとこの礼拝に導いてくださるそして主あなたに進むことができるその素晴らしい主の愛を感謝いたしますいつもその中にいるこの心そして主よ信仰によってあなたの御国のために歩み続く私となりますようにそして主よあなたを愛しその恵みに感謝してこの礼拝を主に捧げていきます賛美とこの礼拝を栄光を受けるにふさわしい主よあなたをたたえて崇めるこの心を主が捉えてくださり私たちを主の恵みで捉えてくださいもう一度主あなたに向かって信仰により進みます信仰により高く高神の国は絶えることない信仰により共に立ててゆこう主が来られるまで信仰により高く高神の国は絶えることない信仰により共に立ててゆこう主が来られるまでハレルヤ恵み深い天の父なる神様
本日も私たち一人一人を守り、このように共に集い、あなたを礼拝する時をお与えになってくださったことを感謝します。主よ、あなたは私たちの魂を生き返らせ、皆のゆえに私たちを義の道へと導いてくださるお方です。いつも真実と愛の道へと招いてくださるあなたを心から褒めたたえます。過ぎた日々に神様よりも自分自身や肉の思いを優先してしまったことを許してください。この時間、あなたの御声に耳を澄ますものとならしめてください。罪を素直に告白するものとなり、私たちをイエス様の十字架の血潮によって洗い清めてください。今夜素直に御言葉をつかみ、罪の悔い改めへ導いてください。イエス・キリストの弟子として歩めるように、聖霊様、どうかここに臨んでください。今日御言葉を取り継いでくださるペイ・ジュンヒョン伝道師先生を聖霊様の油注ぎで豊かに満たしてください。講談から語られる御言葉をいただく私たちの心にも聖霊様が触れてくださり、素直な良い心で受け取ることができるように捉えてください。主に感謝し、これらの祈りをイエス様の皆によってお祈りします。목요 푸니마 예배를 통해 주시는 하나님 말씀 함께 보시겠습니다. 木曜プニマワーシプレアにくださる御言葉を一緒に見たいと思います。 요한복음 16장 7절 말씀입니다. ヨハネの福音書16章7節の御言葉です。 다 같이 봉독하시겠습니다. ご一緒に朗読しましょう。しかし私は真実を言います。私が去っていくことはあなた方の益になるのです。去っていかなければあなた方のところに助け主はおいでになりません。でも行けば私はあなた方のところに助け主を使わします。 아멘. 오늘 이 본 말씀을 통해 믿음의 자립이라는 제목으로 함께 은혜 나누겠습니다. 今日の本文の御言葉を持ちまして信仰の自立という言葉を持って恵みを分かち合いたいと思います。 오늘도 오직 감사로만 하나님을 예배하는 이 시간 되기를 소원합니다. ただ感謝を持って神様を礼拝する時間になることを願います。 요즘 믿음 시리즈로 말씀을 제가 나누고 있는데요. 最近私は信仰シリーズでメッセージを伝えています。 믿음의 도약, 信仰の飛躍、 믿음의 레시피. 信仰のレシピ、 물론 기억은 나지 않으시겠지만 多分皆さん覚えてないと思いますが、 오늘도 하나님께 우리가 믿음으로 나가기 위해서 今日も信仰を持って主の御前に出ていくために 믿음의 자립이라는 제목으로 함께 말씀 나누기를 원합니다. 信仰の自立というタイトルでメッセージを分かち合いたいと思います。 이 자립이라는 말은요, この自立という言葉は 남에게 의지하거나 종속되지 않고 他人に依存したり従属せずに 스스로의 힘으로 일어서는 것을 말합니다. 自分の力で立つことを意味します。 아이가 부모나 다른 누군가의 도움을 받으며 살아가다가 子供が親や誰かの助けを受け生きているんですが、 또 정신적으로 경제적으로 도움을 받지 않고 しかしある時精神的あるいは経済的に助けを受けずに 스스로 살아가는 그런 것을 보통 자립이라고 말을 합니다. で一人暮らしをする時に通常自立独り立ちと呼ばれるんですね。 우리가 살아가다 보면 자립해야 될 시기가 찾아옵니다. 人生の中で自立しなければいけない時がやってきます。 보통 그 시기를 우리가 성인이 되는 18살을 기준으로 하는데요. その時期を成人になる18歳を基準としているんですね。 근데 성인이 되었다고 무조건 자립할 수 있는 건 아닙니다. しかし成人になったからといって誰もが自立できるわけではありません。 자립을 하라는 부모의 말을 듣고 바로 자립할 수 있는 사람은 또 없는 것 같습니다. 自立しろと親に言われただけですぐに自立できる人はいないんです。 이거는 사람뿐만 아니라 동물도 똑같은 것 これは 같습니다. 人間だけではなく動物も同じだと思います。 둥지를 떠나지 않는 귀여운 제비들이라는 영상이 있는데요. 巣を離れない可愛いツバメたちという動画があります。 그 영상에 나오는 내용입니다. その動画の内容です。
새끼들을 정말 열심히 키운 엄마 제비가 있었습니다. 子供ツバメを一生懸命育てるお母さんのツバメがいました。 새끼들이 어렸을 때는 따뜻하게 품어주기도 하고 子供たちが子供の赤ちゃんの時には温かく抱きしめてあげたり 또 먹이를 잡아서 먹여주기도 했습니다. 餌を捕まえて与えたり 정말 열심히 아이들을 길렀습니다. 本当に一生懸命子育てをしました。 그런데 아이들이 이제 커서 엄마처럼 많이 커졌는데 둥지를 떠나지 않으려는 し 거예요. かし子供たちがお母さんのように大きく成長したのに巣から離れようとしません。 나는 연습도 해야 되고 空を飛ぶ練習もしなければいけないのに 또 먹이를 잡아먹는 것도 해봐야 되잖아요. 餌も捕まえる、練習をしなければいけないじゃありませんか。 그런데 둥지에만 있어서 엄마가 모든 것을 다 해주기를 바라는 거예요. しかし巣の中にいて何もかもお母さんにやってもらいたいと思ってるんです。 이 엄마 제비가 마음이 너무 답답해서 이러고 가만히 있는데 お母さんツバメがとっても心がもどかしくなっていったんですね。 그때 새끼 제비가 이렇게 말을 합니다. その時に子供のツバメの一人がこのように言うんです。 어머님 배고픕니다. お母様お腹すいたよ。 엄마 제비가 답답한 마음으로 이렇게 말을 합니다. いよいよお母さんのツバメが、そのもどかしい心からこのように言うんです。 자립하라고. 自立よ。 보통 3주만 하는 육아를 子育ては大体3週間だけなのに 벌써 4달째 もう4ヶ月もやってるのよ。 이렇게 말을 하는데 엄마의 말에 불을 지피는 이 새끼 제비의 말이 있었습니다. このようにとなるお母さんに対して火に油を注ぐようなことを言う子供のツバメがいるんです。 우리들은 아직 어린이잖아요. 僕たちはまだ子供だもん。 엄마 제비가 속이 터지는 것 같아서 이렇게 외칩니다. お母さんが怒りに燃え上げてこのようにまた唱るんです。 나랑 똑같은 색, お母さんと同じ色、 나랑 똑같은 크기, お母さんと同じ体格、 성인, もう大人よ、 어른. 大人だよ。 하지만 이후에도 계속 이 변명을 대면서 둥지를 떠나지 않으려고 합니다. しかし子供のツバメたちは言い訳ばっかりして巣から離れようとしません。 그 어머니가 자립하라는 말을 거부합니다. 自立しろというお母さんの言う言葉を拒否します。 그래서 엄마 제비가 계속 자립하라고 외치면서 마치는 영상인데요. それでお母さんそれが自立しなさいという叫び続けながら場面は終わってしまいます。 영상에서 동물이지만 참 그 엄마 제비의 마음이 너무나 참 느껴졌습니다. 本当に動物なんですけども動画でお母さんのツバメの心がとっても納得できました。 근데 사실 생각해 보면요, 자립이 그렇게 쉬운 것만은 아닌 것 같습니다. 考えてみると自立というのは簡単なものではありませんね。 우리 특히 부모님들은요, 우리 어린 아이들을 보고 얘네들이 자립할 수 있을까라고 걱정을 하기도 합니다. 特に親は誰もが我が子を見て果たして独り立ち自立できるんだろうかと心配します。 근데 사실 생각해 보면 우리 부모들도 자립할 때 상당히 힘들었습니다. でもやはり親である私たちも自立独り立ちするときにはやっぱり大変でしたよね。 실수도 많이 하고요. いろんな失敗もたくさんありました。 많은 고생을 했습니다. たくさんの多くの苦労もしたんですね。 자립은 문자적으로 보면은 혼자 뭔가를 해야 될 것 같은데요. 自立は文字通りに考えると自分一人で何かをしなければならないという意味があるようですが、 사실은요, 누군가의 도움이 있어야 가능한 것입니다. 実は誰かの助けがなければ実現できないんです。 혼자 내가 무엇을 할 수 있는 재능과 능력이 있다고 해서 자립할 수 있는 게 아니라는 一 것입니다. 人で何か成し遂げられる才能や努力があったから自立できるわけではないからです。 이 자립 준비 청년이라는 말 혹시 들어본 적 있으십니까? 自立準備青年という言葉聞いたことありますか？ 한국에서는요, 이 고아원 시설에서 지내다가 성인이 되면 자립을 하게 됩니다. 韓国では個人いわゆる施設で育った子どもたちは成人になると自立しなければいけないんですね。 성인이 되면 그 시설에서 나와서 이제 혼자 살아야 돼요. 成人になると施設から離れて一人で生活しなければならないんです。 네, 연간 약 3,000명 정도가 이 자립을 준비하는 청년으로 이렇게 나온다고 합니다. 毎年約3000人の若者が自立の準備をしていると言われています。 일본에도 고아원 시설에 참 아이들이 많습니다. 日本でも個人いわゆるその施設にたくさんの子どもたちがいるんですね。 작년 기준으로 약 2만 9천 명 정도가 있는데요. 去年の時点の基準で約2万9000人がいるそうです。 일본에도 매해 많은 자립
준비 청년들이 이렇게 발생을 합니다. 日本でもやはり毎年自立しなければならないその施設のその子どもたちが若者がいるわけです。 그런데 이런 아이들이 자립할 수 있도록 이렇게 시설도 있고 많이 지원금도 있는데요. これらの子どもたちが自立できるように支援する多くの施設や寄付はもちろんあるんですが、 근데 그 청년들에게 필요한 것이 이런 물질적인 도움 이런 게 정말 중요한 것은 아니라고 합니다. しかしその若者青年たちが自立するためにお金だけが重要ではないということなんです。 더 필요한 지원이 있다고 합니다. もっと必要な支援すべきものがあるそうです。 그것은요. 그들이 정서적으로 안정감을 가질 수 있는 지지하는 마음이라고 합니다. それは彼らが感情的や精神的に安定できるそのような支えだということですね。 많은 상처된 그 마음을 치료할 수 있는 多くの傷を負った心を癒すことができる。 또 회복될 수 있는 지원이 가장 중요하다고 합니다. それで回復できるそういった支援支えが必要だそうです。 그럴 때 그 청년들이 진짜로 자립을 할 수 있고 そのような支援を受けてこそ彼らが本当の意味で自立独り立ちができ、 또 사회에서도 적응하면서 살아갈 수 있다고 社 합니다. 会に出て社会に適応しながら生きることができるそうです。 저도 부모님을 떠나서 이제 혼자 생활을 하고 있는데요. 私も両親から離れて一人で暮らしたことがあるんです。暮らしてるんですが、 근데 제가 일을 해서 물질을 얻을 수 있고 しかし私が働いてそしてお金を稼ぐことができ、 또 재능이 있어서 자립한 것은 아닌 것 같습니다. 才能があって親から離れて自立し独立ができたわけではありません。 생각해 보면요, 정말로 많이 부족한데 考えてみると本当に足りないところがたくさんあるんですが、 누군가 나를 옆에서 도와주고 誰かが私のそばで私を助けてくれたり、 또 지지해주는 사람이 있었기 때문에 제가 자립할 수 있었다고 생각이 됩니다. また支えてくれる人がいるから私は自立独り立ちができたと思うんですね。 그렇게 도와준 사람이 부모님이 되기도 했고 そういうのように助けてくれた人が親であったり、 또 아내나 교회 가족들 妻や教会の皆さんのような家族、 또 어떨 때는 저희 아이들이 저희 자립을 도와준 것 ま 같습니다. た私の子供たちが私が自立できるように助けてくれたりもしました。 그런 도움을 통해서 성숙한 배우자가 되기도 하고 そのような助けによって成熟した配偶者になったり、 또 성숙한 부모가 되기도 하고 成熟した親にもなったり、 또 믿음의 모습을 갖기도 한 것 같습니다. また信仰の姿を持つことができたと思います。 성도 여러분, 그런데요, 우리의 믿음에도 자립이 し 필요합니다. かし皆さん信仰においても自立が必要なんです。 먼저는 내 스스로 뭔가를 할 수 있는 세상에 마련한 그 자립처럼 一番最初に自分の力で何かできなきゃならないというこの世の中でいう自立、それがあるんですが、 신앙생활을 내 스스로의 힘으로 할 수 있는 이 믿음의 자립이 필요합니다. 同じように信仰生活においても自分の力で信仰生活ができる信仰の自立も必要だということなんです。 그런데 많은 믿는 사람들이 이 예배나 어떤 기도회를 통해서 しかし多くの信じる人が礼拝や祈りを通して、 또 어떤 모임을 통해서 신앙을 유지해가는 사람들도 있습니다. またある集まりを集いを通じて信仰を維持している方が多いんです。 이런 믿음의 모습도 물론 필요합니다. もちろんこういう信仰の生き方も必要なんですが、 하지만 믿음의 자립의 그 모습이라고는 할 수 없는 것 같습니다. しかし信仰において自立した信仰者だとは言えないんです。 어떤 예배나 기도회만을 통해서 ある礼拝や祈り会だけを通じて、 하나님을 그렇게 찾고 나아가는 것은요, そのことを通して神様を求めることは、 하나님께서 진정으로 우리에게 원하시는 그런 믿음의 모습은 아닌 것 같습니다. 神様が本当に私たちに望んでおられる信仰の姿ではないと思います。 우리가 평소에 말씀을 읽으면서 하나님을 생각하고 日頃私たちは聖書を読み神様のことを思い巡らし、 또 예배나 기도회가 없어도 また礼拝や祈り会がないとしても、 어떤 모임이 없더라도 あるストイ集まりがないとしても、 우리가 삶 속에서 하나님을 찾아가는 그 모습, 私たちが日常生活の中で神様を求めていく姿、 우리가 하나님을 향하는 그 마음, 私たち自分自身で神様に心を向けていく姿、 이런 모습이 바로 믿음의 자립이 있는 모습입니다. これがまさに信仰における自立した姿であるということなんです。 그런데 진정한 믿음의 자립의 모습은요, 오늘 본문 말씀을 통해서 알 수 しかし 있습니다. 本当の意味での信仰の自立した姿は今日の本文に書いてあります。 오늘 예수님이 말씀해 보면요, 이렇게 말씀하십니다. 本文でイエス様はこのようにおっしゃっています。 내가 떠나가는 것이 너에게 유익이라. 私が去っていくことはあなた方の益になるのです。
예수님의 제자들은요, 사실 이 말씀이 청천벽력 같은 말씀이었을 것입니다. イエス様の弟子たちはイエス様がおっしゃったこの言葉はまるで寝耳に美事のようなことだったと思います。 아무것도 모르는 제자들에게 예수님이 진리로 찾아오셨습니다. 何にも知らなかった弟子たちに真理であるイエス様がやってきました。 예수님은 그들을 제자로 부르시고 そして彼らを弟子と召したんですね。 예수님의 제자로 삼아 주셨습니다. イエス様の弟子に呼びイエス様の弟子にしてくださいました。 예수님의 말씀을 듣고 그들은 다 버리고 예수님을 イエス 따라갔습니다. 様の言葉を聞いて彼らは何もかも捨ててイエス様に従っていきました。 부모를 버리기도 했고 親を捨てたりもしました。 자기가 가지고 있는 직업을 내려놓고 예수님을 따라가기도 自分の 했습니다. 職業を捨てて従っていったんですね。 그들에게 있어서 예수님은요, 전부였습니다. 弟子たちにとってイエス様は全てでした。 그런데 예수님이 이제 내가 너희를 떠나야겠다라는 이 말씀은 しかしイエス様は私はもう去っていかなければならないということは 어떻게 보면요, 참 냉정하다고 생각될지도 모르는 말씀입니다. ある意味では本当に冷たいイエス様と考えられる言葉であります。 마치 반강제적으로 이 제자들을 자립시키려는 예수님의 말씀처럼 느껴질 수도 있습니다. まるで半ば無理やりに弟子たちを自立させようとしているように見えるかもしれません。 하지만 예수님은요, 제자들의 연약함을 누구보다도 잘 알고 계셨습니다. しかしイエス様は誰よりも弟子たちの弱さを知っていったんですね。 그래서 보혜사를 보내주시겠다고 하셨습니다. それでもう一人の助け主を使わすとおっしゃったんです。 이 보혜사는 성령님을 말합니다. この助け主は聖霊様のことなんですね。 성령님은 말씀해 보면 우리의 연약함을 도우신다고 말씀하셨습니다. 聖霊様はこの聖書の御言葉を見ますと私たちの弱い私たちを助けてくださると書いてあります。 로마서 8장 26절 말씀입니다. ローマ人の手紙8章26節です。 이와 같이 성령도 우리의 연약함을 도우시나니 우리는 마땅히 기도할 바를 알지 못하나 오직 성령이 말할 수 없는 탄식으로 우리를 위하여 친히 간구하시느니라. 同じように御霊も弱い私たちを助けてくださいます。私たちは何をどう祈ったらよいかわからないのですが、御霊ご自身が言葉にならないうめきを持って取りなしてくださるのです。 예수님께서는 이렇게 우리에게 도우시는 성령님을 보내주신다고 하셨습니다. イエス様はこのように私たちを助けてくださる聖霊様を使わすと約束してくださいました。 어떻게 살아가야 될지 모르고 どう生きればいいのか生き方がわからない。 또 어떻게 신앙생활을 해야 할지 모르는 우리에게 信仰生活の生き方がわからない私たちに 성령님을 보내주셔서 어떻게 믿으면서 살아갈 수 있는지를 알려주셨습니다. どのように信仰によって生きることができるかそれを助けてくださるのです。 그렇게 살도록 해주신다는 것입니다. そのように生きられるようにしてくださるということなんです。 그래서 예수님께서 내가 너희들을 떠나가겠다는 그 말씀은요, それでイエス様が弟子たちに私は去っていかなければいけないとおっしゃったのは 차갑고 냉정한 말씀이 아니라 冷たいそのような言葉ではなく 무엇보다도 적극적으로 그 제자들의 자립을 도와주고 지지하는 何よりも積極的に弟子たちの自立を支持し助ける 예수님의 사랑의 마음인 것입니다. イエス様の愛の心のから出た言葉なんです。 제자들이 이제까지 보이는 예수님을 그저 바라보면서 나아갔다면 今まで弟子たちは目に見えるイエス様だけについてきたならば 앞으로는 내 눈에 예수님께서 보이지 않아도 これからは私の目にイエス様が見えなくても 하나님을 향해서 믿음을 지키며 나아갈 수 있도록 神様への信仰を守り続けることができるように 살아계신 그 하나님의 말씀을 믿으면서 나아갈 수 있도록 生きておられる神様の御言葉を信じ続けることができるように 성령님을 보내주시겠다는 것입니다. 聖霊様を使わすということなんです。 이렇게 예수님은요, 믿음의 자립을 정말 우리에게 뜨겁게 허락하고 응원해 주시고 계시는 것입니다. このようにイエス様は私たちが信仰において自立できるように熱く応援しているということなんです。 사랑하는 성도 여러분, 愛する皆さん、 우리는요 살아가면서 삶의 자립을 해야 됩니다. 私たちの人生においてもその人生の自立をしなければなりません。 어렸을 때는 하나부터 열까지 모든 도움을 받아야 됩니다. 子供の頃からは何もかも全部助けを受けなければなりませんでした。 하지만 언제까지나 어린이처럼 살 수는 없는 것입니다. しかしいつまでもずっと子供のままでは生きていけないんです。 내가 스스로 무언가를 할 수 있어야 되고 自分で何かできるようになり 다른 사람의 도움을 받지 않아도 이 세상을 살아갈 수 있어야 됩니다. 誰の助けも借りずにこの世を生きていかなければならないんです。 그러나 더 중요한 것은요, しかしそれよりももっと重要なことは 우리에게 믿음의 자립이 있어야 된다는 私た 것입니다. ちは信仰においても自立が必要だということなんです。 오늘 예수님께서 우리에게도 말씀하십니다. 今日イエス様は私たちにも語っておられます。 내가 떠나가는 것이 너에게 유익이라.
私が去っていくことがあなたたちにとって益であると。 우리는 그저 눈에 보이는 것을 따라가는 믿음이 아니라 私たちは単に目に見えるものについていくのではなく、 우리 예수님께서 보내주신 성령님을 따라서 나아가는 믿음 되기를 소원합니다. 聖霊様によって使わされた聖霊様についていくものになりましょ 그 성령님은요 우리 연약함을 아시는 う。 분이십니다. 聖霊様は私たちの弱さを知っておられます。 우리를 도와주신다고 하셨습니다. 私たちを助ける方であります。 이 성령님의 도우심을 받으려면 この聖霊様の助けを受けるためには、 우리가 그 예수님의 말씀을 믿고 まずイエス様の言葉を信じ、 우리도 간절히 그 성령님을 구해야 되는 것입니다. 切なる心で聖霊様を祈り求めなければなりません。 내가 뭔가를 하려는 스스로 뭔가를 하려는 그 마음을 버리고 自分の力で何かをしようとする心をまず捨てて、 도우심을 그 성령님의 도우심을 따라 행하는 우리 모두 되기를 소원합니다. 助けてくださる聖霊様のその助けによって歩まなければなりません。 결국 우리의 믿음의 자립은요 성령님의 도우심이 있어야 가능합니다. 結局私たちの信仰の自立は聖霊様によってできるんです。 오늘 예수님께서 제자들에게 하신 이 말씀을 우리 마음에도 새기고 今日イエス様が弟子たちにおっしゃったこの御言葉は私たちの心にも刻みましょ 늘 성령을 구하며 성령 충만한 우리 되기를 소원합니다. う。いつも聖霊様を祈り求め聖霊に満たされるものになりましょ 그래서 성령님의 도우심을 따라서 살고 う。それでそのことによって聖霊様の助けによっていき、 우리 하나님이 기뻐하시는 그 믿음의 모습으로 神様に喜ばれる信仰を持って、 또 하나님의 그 말씀을 지켜 행하며 また神様からの御言葉を守り行い、 믿음의 자립을 이루는 저와 여러분 되기를 간절히 소원합니다. 信仰の自立を成していく私と皆さんになることを心からお願いいたします。 지금 말씀을 기억하며 함께 기도하겠습니다. 今日の御言葉を思い返し一緒に祈りましょう。 내 마음과 세상을 의지하는 마음을 이 시간 내려놓기를 원합니다. 自分の心、この世に頼る心をこの時間、手放します。 예수님께서 보내주시는 성령을 따라 살게 하시고 イエス様によって使わされた聖霊様について歩み、 그래서 믿음의 자립을 이루는 인생 되기를 원한다고 それで信仰における自立を成していくものになりたいと、 이 시간 주여 삼창하고 통성으로 기도드리겠습니다. 今日主の名前を3回呼んで祈っていきましょう。主よ、主よ、主よ。 하나님 감사합니다. 우리에게 허락하시는 주님의 말씀에 감사합니다. 주님의 말씀이 오늘 성령을 허락하시는 그 주님의 사랑의 말씀으로 우리에게 허락하시니 감사합니다. 주님을 의지하고 오직 하나님을 이 시간 의지하고 바라보며 나아갑니다. 주님이 약속하신 말씀대로 주의 성령을 간절히 구합니다. 우리의 연약한 힘으로 우리의 연약한 지혜로 또 세상의 그 능력과 힘으로 나아가지 않게 하시고 오늘 우리에게 말씀하시는 예수 그리스도를 오늘 기억하며 나아가는 우리의 모습과 삶되기를 원합니다. 성령님 이 마음이 오직 예수 그리스도 우리 주님이 주시는 말씀을 의지하고 나아가게 하여 주시옵소서. 그 주님의 말씀을 따라서 하루하루를 살고 믿음으로 아버지 하나님께 나아가는 우리의 삶과 인생 되기를 주여 간절히 원합니다. 내가 사람에게 주시는 말씀 내가 따라가는 것이 너에게 유익이라. 그러나 그 말씀 이후에 약속으로 보내주시는 성령님을 오늘도 간절히 구하며 하나님 이 인생이 그 성령님의 인도하심과 부르심과 또 아버지 하나님 감동하심을 따라서 살게 하시고 오늘도 아버지 하나님 주님의 기쁨의 모습으로 하나님을 향해 나아가게 하여 주시옵소서. 우리 세상에 이 힘으로 나아가는 믿음 없는 마음 죄의 모습이 오늘 우리 주님 말씀대로 성령을 구하며 우리 성령님의 인도하심을 따라 우리 성령님이 허락하시는 그 마음과 뜻을 따라 오늘 하루하루를 살게 하시고 내일을 기억하며 내일을 준비하며 주여 살아게 하여 주시옵소서. 우리의 삶이 우리의 마음이 오직 하나님의 기쁨 되는 마음 되게 하시고 예수 그리스도 안에서 살아가는 우리의 모습 그래서 우리 주님을 기쁘시게 하는 믿음의 모습 주여 내가 연약하나 오늘도 아버지 하나님 우리에게 능력의 말씀 능력의 성령을 허락하시며 하루하루를 살게 하신 아버지 하나님 감사합니다. 주님을 의지하며 나만은 오직 주님께로만 예수 그리스도 주님으로 나아가는 시간 아버지 하나님 하나님 주시옵소서. 우리 마음을 아버지 하나님 주여 감사합니다. 주의 성령을 허락하시니 감사합니다. 성령님을 의지하고 성령님이 주시는 마음에 따라서 하루하루를 나아가며
기뻐 감사하며 우리도 하나님을 향해 내가 우리의 삶들이 하여 주시옵소서. 신실하신 우리 아버지 하나님의 말씀을 따라서 나아갑니다. 주의 성령의 인도하심을 따라 나아갑니다. 주여 스스로 나아갈 수 없는 아버지 하나님 우리의 삶이 우리의 믿음이 주님이 도우심 없으니 이루어지고 성장할 수 없는 우리 인생을 고백합니다. 주님 우리를 긍휼히 여겨주시고 또 주의 성령을 허락하여 주시옵소서. 하나님의 말씀 따라 나아가는 주님의 성령의 인도하심을 따라 나아가는 우리의 모습 되기를 원합니다. 주님의 말씀을 따라 나아가는 우리의 삶이 우리 아버지 하나님의 성령을 의지하며 나아가는 우리의 삶이 주님이 허락하시는 거룩하신 말씀과 뜻으로 채워지고 우리 주님 기쁨의 모습으로 그 믿음의 모습으로 드려지는 인생 되기를 원합니다. 성령님 우리를 붙들어주시고 그 믿음의 모습으로 나아갈 수 있도록 인도해 주시옵소서. 세례니頼り主だけを求めてゆきます。聖霊がここに聖霊がここに豊かに望み弱い私強くされ主の御国の希望を与え主のため使わした聖霊がここに聖霊がここに豊かに望み弱い私強くされ主の御国の希望を与え主のため使わした心虚しく心虚しくため息つく時心痛めて嘆く答えるあなた方を捨て孤児にはしないいつも私がもう一度ここに心虚しくため息つく時心痛めて嘆く方いるあなた方を捨て孤児にはしないいつも私が共にいる聖霊がここに豊かに望み弱い私強くされ主の御国の希望を与え主のため使わした心虚しくため息つく時心痛めて嘆く方いるあなた方を捨て孤児にはしないいつも私が共にいる聖霊がここに豊かに望み弱い私強くされ主の御国の希望を与え主のため使わ切に求めてゆきます聖霊がここに豊かに望み弱い私強くされ
우리에게 성령으로 함께 하신 하나님 은혜에 감사드립니다. 聖霊様を通して共におられる主を感謝します。 성령을 의지하는 믿음의 삶을 살게 하시고 聖霊様に頼る信仰の生き方ができますように、 감사와 믿음으로 드려지는 인생 되게 하여 感謝 주시옵소서. と信仰によって捧げられる人生を生きることができますように、 우리 주님의 은혜에 감사드리며 예수님의 이름으로 기도드립니다. 主の恵みに感謝し、イエス様の皆によってお祈りいたします。この世の初めに天地を創造するときに神の霊は闇の上、水の上を動いていたというその聖霊様が登場するんですね。それからノアの洪水の時に神様があまりにも心を痛めて、もうこれからはもう私の霊は人と二度と一緒に住むことはないというそう宣言されて、イエス様が来られて、イエス様を信じる者に永遠の命が与えられて、それから聖霊様が使わされたんですね。で考えてみれば、イエス様も生まれる時に聖霊によって生まれて、そして働くために交渉外が始める前に断食を40年間する時に聖霊に導かれて、それで断食をして、それからやがては聖霊様が鳩のように望まれてから本格的に主の働きを、十字架の宮座を成していったんですね。イエス様だけじゃなくて主に弟子もそう、聖霊がない時には臆病で逃げていた彼らが聖霊が望まれてからは力強く伝道ができ、使徒パウルも考えてみれば、私たちは聖霊様が共にいるのにあまりにも聖霊様のことを意識せずに助けをもらわずに信仰生活をしてきたんじゃないかと思うんですね。ですからもう一度今日の説教の内容に、私たちには聖霊様が共におられる、この聖霊様は助け主というはっきりと東洋型が示されているんですね。助け主ですから、聖霊様に助けを求めて、そして毎日勝利し、そして主と共に歩むその喜びを感じ賛美しながら生きる私と皆になることをイエス様の皆によって祝福します。神様、本当に信仰における規律は
私たち一人ではできません。信仰の信じができるように助け主聖霊様を使わせてくださり感謝いたします。今日も主の御前に真心を込めて信仰を込めて捧げ物を捧げました。捧げた一人一人を主よ、その信仰をご覧になり祝福し満たしてください。神様に与えられたビジョンや使命があります。そして神様を育てていくに必要な物質が必要です。主が豊かに祝福し、主を成していくことができるように、栄光を返すことができるように祝福し満たしてください。感謝し、イエス様の皆によって祝福しお祈りいたします。今は救い主イエス・キリストの無限なる恵み、父なる神様の子愛、助け主聖霊様の導き、助け交わりが今日僕よプニマワシプ礼愛を捧げて帰られる一人一人の上に、これから常しえまでも共にありますように。ハレルヤ、すべての栄光を神様に返します。